Hi friends, welcome to my channel. Iroju pant cutting ela chuddam friends. Kotta variki kuda pant asla touch leni vallu kuda easy ga cut chesukoni laga elaga cut chesukovalo elaga stitch chesukovalo idu vachesi 80 samvatsaral babu okay kodutunnama 10 samvatsaral babu varaku saripadu friends ee kolatalu teesukuntane meeku chaala ante chaala easy ga mana blouse lkanna chaala easy ga kutteskochu nenu vachesi metro cloth isukunnanu friends. Pant kosam meter cloth isukunnanu meter ante 100 friends tape vachesi 150 untadu kada ante meter nara friends dani batti meeku meter lekka teliyakapothe chudandi 100 ante 1 meter mottham tape vachesi meter nara untadu friends dani batti meeku ardham avutundi ingo mottham cutting kuttadam anta oke video lo pedithe length ekku ayipothu anesi meeku nerchukovadaniki clear ga untadu anesi friends cutting lo kelipodamu फ्रेंड्स चला ईजी हाफ पैंट हाफ पैंट इलाको मुफ रो फ्रेंड्स इधे पुटल तो मुफ मूड पुटल की वो मुफ मूड इंच खर्च अंत मुफ ना पेवाल फ्रेंड्स पड़व इला पड़व मुफ चला ईजी पैंट मैं तड़लूज तड़लूज चूसक इला एक्स्ट्रा पेट्टुकुन्ना कुट्टुलोकी हाफ इंच मन लूज अंटे जीन पैंट कदा मामूली स्कूल पैंट कदा अंदुकने हाफ इंच लूज पेट्टानु पड़व वच्चेसि 32 वच्चिंदि 32 वस्ते 34 अंटे 2 इंचुल किंद इला लैन इला वेसुकोनि फ्रेंड्स पैंट कटिंग ब्लौज कटिंग कन्ना ईजी फ्रेंड्स अंटाम कानी असलु कष्टं उंडदु फ्रेंड्स इदि मडतक फ्रेंड्स इदि मडतक किंद 2 इंचुल मडतक पेट्टुकुन्नाम कदा अदि मडतक ये कोलता लेकिन इला आंसर पेटेको फ्रेंड्स इटक हाफ इंच इटक हाफ इंच उ इला गीसको कटेको कलता चुपा फ्रेंड्स ईजीग कटेको विधान चुप्तना ओके फ्रेंड्स इधे 34 इंच स्ट्रेट लाइन पड़ी फ्रेंड्स पड़वे अर्थम हो 34 इंच फ्रेंड्स 34 इंच पड़व तीस लूज वे 10 इंचल फ्रेंड्स अंत इंद्र बाबी हाफ इंच लूज कोसम इंच कुटल कोसम 10 इंच तड़लूज चूस सरपद मुझे तड़लूज चूस सरपदी तड़लूज इधे नड़म नड़म लूज किस्ता किस्ता लूज किस्ता अंत किस्ता कड़ वस्तर किस्ता अंत स्ट्रेट कोसम अटूर पेको स्ट्रेट लाइन किस्ता के फ्रेंड्स किस्ता इकडन मोका स्ट्रेट कोसम पकन ड्राइंग आंसर पेको इधे मोका फ्रेंड्स मोका किस्ता कोसम इकडन इकड वरक मोका लूज चूस इला मार्चे फ्रेंड्स बेल्ट कोसम बेल्ट कोसम वेडलपो पड़वे एडना पे कदा एडुनर स्ट्रेट स्ट्रेट इकड़ मार्क्सको स्ट्रेट इलाके फ्रेंड्स रौंड षेप इधे 10 इंच सॉलिड पे कदा इकडनी तड़लूज कदा पद इंच कदा ईद इंच इकड़कंट इला ईद इंच अंत सगा सगा सेंटर
ఇప్పుడు ఇలా స్ట్రైట్గా గీసేసుకోండి ఫ్రెండ్స్. ఇలా సగానికి, అంటే ఇది మనం కటింగ్ చేసుకోవడానికి ఈజీగా ఉండడం కోసం ఇలా సగానికి గీద్దాం. టెన్ ఇంచెస్ పెట్టుకున్నాం కదా లూజు, లూజు వచ్చేసి మన తొడ లూజు 10 ఇంచెస్ పెట్టుకున్నాం. మొత్తం అంతా 10 ఇంచెస్ ఫోల్డ్ చేసాం, ఇలా ఫోల్డ్ చేసాం. జిప్పు పట్టి అయితే 7.5 పెట్టుకున్నాం. ఇక్కడ నుంచి మళ్ళీ 7.5కే మోకాలు లూజు పెట్టుకున్నాం. అంటే పైనుంచి వచ్చేసి నడుం దగ్గర నుంచి 15 ఇంచులకి మోకాలు వస్తుంది అనమాట. 15 ఇంచులకి మోకాలు వస్తుంది. 7.5 వచ్చేసి తొడ లూజు వస్తుంది. ఇక్కడ మడత కుదిలేసుకుని కింద ఈ సెంటర్కి 10 ఇంచెస్కి 5 ఇంచెస్ సెంటర్కి లైన్ గీసు కదా. 8 ఇంచులు వచ్చిందంటే 4కి మార్క్ చేసుకోండి ఫ్రెండ్స్. మోకాలు 8 ఇంచులు వచ్చింది కదా, ఇటు 4 ఇలా 8 ఇంచులు కింద కాలు వచ్చేసి 1 ఇంచులు, ఇటు 3 ఇంచులు. ఇలా వేసుకున్నాం ఫ్రెండ్స్. మీరు చాలా ఈజీగా కట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇలా పెట్టుకున్నాం కదా, మీకు వైట్ సాక్ పీస్తో దీని ఆన్సర్ చెప్తున్నాను ఫ్రెండ్స్. ఇటు ఒక అంటే కుట్లు కోసం వెళ్తుంది కదా, అందుకే ఇక్కడ ఒక 1/2 ఇంచ్, ఇక్కడ ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోండి ఫ్రెండ్స్. ఇక్కడ వచ్చేసి ఇలా వచ్చింది కదా, ఇక్కడ ఒక 1/2 ఇంచ్, ఇక్కడ ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోండి కుట్లు కోసం ఫ్రెండ్స్. ఇక్కడ ఒక 1/2 ఇంచ్, ఇక్కడ ఒక 1/2 ఇంచ్ ఇలా ఇలాగ ఆన్సర్ తీసుకొని ఇలాగ ఒక 1/2 ఇంచ్ ఎక్స్ట్రా, ఇక్కడ ఒక 1/2 ఇంచ్ తొడ దగ్గర ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోండి ఫ్రెండ్స్. మోకాల దగ్గర ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోండి. ఇక్కడ మడము అంటే పాదం దగ్గర కూడా ఒక 1/2 ఇంచ్ ఎక్స్ట్రా పెట్టుకోండి. వైట్ సాక్ పీస్తో గీసాను. ఓకే ఫ్రెండ్స్, ప్యాంట్ తీసేస్తున్నా. ఇప్పుడు కొలతలు కూడా చూడండి ఫ్రెండ్స్. కొలతలు కాటికే సరిపోతుంది, ఒకటికే ప్యాంట్ కొలతకే సరిపోతుంది. అంటే మనం కుట్లకి ఎక్స్ట్రా పెట్టుకున్నదే ఎక్స్ట్రా వచ్చింది ఫ్రెండ్స్. ఓకే ఇప్పుడు ఆన్సర్ చాలా ఈజీ, అస్సలు భయపడట్లేదు ఫ్రెండ్స్. చాలా ఈజీగా ఈ ఆన్సర్ని బట్టి ఇలా తీసేసుకోండి ఫ్రెండ్స్. ఫ్రెండ్స్తో కొలుసుకుంటే అలా కొలుసుకుంటే 1 ఇంచి అటు ఒక 1/2 ఇంచి, ఇటు ఒక 1/2 ఇంచి, 1 ఇంచి ఎక్స్ట్రా కట్ చేసుకుంటే ఇప్పుడు మనం కూడా టేప్ కొలతలు కూడా 1 ఇంచి ఎక్స్ట్రా పెట్టుకుంటాం కదా ఫ్రెండ్స్. అంతే, ఏం లేదు భయం వేసేద్దే బో ఈ కొలతలు మనకు అర్థం కావు అనేసి. కానీ ఫ్యాంట్ పెట్టుకుని అలా కొలిసేసుకోవచ్చు ఫ్రెండ్స్. క్రాస్ 2 వైపులా తీసుకోవాలి ఫ్రెండ్స్. ఒకే వైపున ఫ్యాంట్కి ఇక తీస్తే పెరగట్గా ఉండదు. అందుకే ఇప్పుడు ఇంకో కాలు చూడుంటే 2 వైపులా క్రాస్ తీసాను చూడండి ఫ్రెండ్స్. ఇలా 2 వైపులా స్ట్రైట్ లైను 10 ఇంచెస్, అంటే మన తొడ లూజ్ ఎంత ఉందో అంత లూజ్ పెట్టుకోండి ఫ్రెండ్స్. ఇలా మడత చేసుకుంటే ఎంత వరకు చాలా ఈజీగా తీసుకోవచ్చు. ఈ తొడ లూజు ఎంత ఉందో ఫ్రంట్ పార్ట్కి 2 ఫార్ట్లు రావాలి కనుక ఇలా డబుల్ ఫోల్డ్ చేసుకుని ఇలా ఫ్రంట్ పార్ట్ తొడ లూజ్ తీసుకోండి. ముందు తొడ లూజ్ తీసుకుని పొడవ చూసుకోండి, పొడవ ఇలా ఆన్సర్ పెట్టేసుకోండి. ఇదిగో మనం ఇక్కడ పెట్టుకున్నాం కదా, ఇలా ఇక్కడ మడతకే 2 ఇంచులు మడతకే ఉంచుకోండి. ఇది ఇక్కడ నుంచి ఇది నడుము, నడుములు నడుము పట్టి వేస్తాం కదా, ఇది నడుము పట్టి వేస్తాం కదా ఆ లైన్. ఇది కిస్తా, కిస్తా వస్తుంది కదా, అంటే ఎంత వెనకాల కిస్తాకే వస్తుంది కదా, ఆ రౌండ్కి 7.5 ఇంచులు, మోకాల దగ్గరికి 7.5 ఇంచులు. మిగిలిన పొడవు మొత్తం పొడవు వచ్చేసి 32 ఇంచులు ఫ్యాంట్ పొడవ ఉంది. ఇంకో 2 ఇంచులు మడత, 34 ఇంచులు పొడవు. ఫస్ట్ మీరు ఏం చేస్తారంటే పొడవ ఎంతో కొలుసుకోండి. పొడవు ఇలా ఆన్సర్ పెట్టేసుకోండి, ఇలా పొడవకు ఆన్సర్ పెట్టేసుకుని లూజ్ ఎంత ఉందో తొడలు చూసుకోండి. తొడలూజ్ ఎంత ఉందో దానికి మడత వేసుకోండి. ఇలా 2 మడతలు వేసుకుని తొడలు చూసుకోండి. ఇలాగ తొడ అంటే కిస్తా కింద ఇలా పట్టుకుని తొడలు చూసుకోండి. కొత్త వారి కోసం ఫ్రెండ్స్ ఇంత క్లియర్గా చెప్తున్నాను. కొత్త వారు నేర్చుకునే వాళ్ళకి ఈజీగా ఉండడం కోసం ఇంత అలా చెప్తున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మన ఛానల్పై సబ్స్క్రైబ్ చేసుకోండి. సరే ఫ్రెండ్స్, అర్థమైందని అనుకుంటున్నాను. ఇప్పుడు
ఇప్పుడు కట్ చేసుకుందాము. చూడు లైన్ ఎలాగా గీసుకున్నాము అలా కట్ చేసుకుందాం ఫ్రెండ్స్. ఇది ఒక కాలు లైన్ ఫ్రెండ్స్, ఎదర ఫ్రంట్ ఫార్ట్ అంటే రెండు మడతలు వేసుకున్నాము అలానే ఫ్రంట్ రెండు కాళ్ళు వస్తాయి, ఫ్రంట్ ఫార్ట్ వస్తాయి, రెండు కాళ్ళు కూడా ఫ్రంట్ ఫార్ట్ రెండు కాళ్ళు వస్తాయి. డబుల్ వేసుకున్నాము అలానే కట్ చేసుకుందాం ఫ్రెండ్స్. ఒక హాఫ్ ఇంచ్ ఇక్కడ డౌన్ తీసుకోండి ఫ్రెండ్స్. మనం కిస్తా కట్ చేసుకున్నాం కదా, కిస్తా రౌండ్ తీసుకున్నాం కదా ఫ్రెండ్స్. అక్కడి నుంచి చివరి నుంచి వద్ద ఇక్కడి నుంచి హాఫ్ ఇంచ్ డౌన్ కట్ చేసుకోవాలి. ఇక్కడి నుంచి ఫ్రంట్ పార్ట్ కిస్తా దగ్గరికి జేబు దగ్గర నుంచి జేబు సైడ్ పార్ట్ నుంచి ఇక్కడికి హాఫ్ ఇంచ్ కట్ చేసుకుందాం ఫ్రెండ్స్. పిస్తా కట్ చేసుకుందాం, పిస్తా రౌండ్ తీసుకుందాం. హాఫ్ ఇంచ్ ఇక్కడ లైన్ ఇక్కడికి ఉంది, హాఫ్ ఇంచ్ కిందకి. చాలా ఈజీ ఫ్రెండ్స్ కటింగ్ కుట్టుకోవడం. ఇలా వేసుకుని కట్ చేసుకుంటున్నా దాన్ని. ఇప్పుడు టైట్గా కిస్తా కాడి నుంచి స్ట్రైట్ చేసుకుంటా లైన్లు. ఫ్రంట్ పార్ట్ అయిపోతే ఇంకా బ్యాక్ పార్ట్ చాలా ఈజీగా కట్ చేసుకోవచ్చు ఫ్రెండ్స్. కొద్దిగా ఇలా కింద కొద్దిగా ఒక్క పావించి దీనికన్నా కొంచెం కిందకి ఒక పావించి కిందకి కట్ చేయండి ఫ్రెండ్స్. వచ్చేసి హైట్ పాదొక్కువ రెండు, ఎంకల పార్టు పెంచండి. వైట్ శాపీస్తో తెచ్చుకున్నాను ఫ్రెండ్స్, పోయిన తెలియడం కోసం. రెండు పావుదక్కువ రెండు పెంచండి, పెంచుకోండి. ఇలా టైట్గా తీసుకోండి ఫ్రెండ్స్. ఇది ఇటు కిస్తాయికి క్రాస్ తీసాం కదా ఫ్రెండ్స్, ఇలాగా ఇది రివర్స్లో క్రాస్ తీయాలి. ఇటు కిస్తాయికి డౌన్ చేసాము, ఇటు కిస్తాయికి రేజ్ చేయాలి ఫ్రెండ్స్. ఫ్రంట్ పార్ట్కి కిస్తా ఒక హాఫ్ ఇంచ్ డౌన్ చేసాం కదా ఫ్రెండ్స్, బ్యాక్ పార్ట్కి వచ్చేసి రేజ్ చేయాలి. పాదొక్కు రెండు ఇంచులు చేసాను నేను, పాదొక్కు రెండు చేసుకోవచ్చు, రెండు చేసుకోవచ్చు. పాదొక్కు రెండు ఇంచులు పెట్టాను నేను, క్రాస్ ఇలా చేయాలి రివర్స్, రివర్స్లో క్రాస్. దీని మీద ఇలా రివర్స్ వైట్ సర్పీస్తో వేస్తున్నాను ఫ్రెండ్స్, మీకు ఏమైనా తెలియడం కోసం. ఇంచినర ఇది బ్యాక్ పార్ట్లో కిస్తాకే ఇంచినర, వెనకాల ఎదర కూడా ఫ్రంట్ పార్ట్ కూడా ఇంచినర తీసుకున్నాం కదా, ఇక్కడ కూడా ఇంచినర. ఒక్క పావించి దీనికన్నా ఇస్తా కన్నా పావించి కిందకే మార్క్ చేసుకోండి. ఇది ఇక్కడ ఉంది కదా, ఒక పావించి కిందకే మార్క్ చేసుకోండి. ఇది ఇస్తా ఎంతకిస్తా, ఇది వచ్చేసి ఫ్రంట్ పార్ట్ ఇది హాఫ్ ఇంచ్ డౌన్ చేసుకున్నాం కదా, ఇది పావుదక్కువ రెండు ఇంచులు అంటే ఇంచు ముప్పావు రేజ్ చేసుకోవాలి. అర్థమైంది అనుకుంటున్నాను ఫ్రెండ్స్. ఇలా నేను ఎక్కల పార్ట్ 30 ఇంచ్ పెంచుతున్నాను ఫ్రెండ్స్, అంతా ఇలా 30 ఇంచ్కి ఆన్సర్ పెట్టేసుకుంటా. ఇంచు అనుకోవాలి కదా, లూజు ఎదురు లూజు పెట్టాను కదా అని 30 ఇంచ్ పెంచాను. ఇలా ఇలా కట్ చేసుకుని ఇలా క్రాస్ ఈ పక్క సొంగ తీసేసుకోండి ఫ్రెండ్స్. దీంతో సొంగ
ఫ్రంట్ పార్ట్స్ సంబంధం. వేసేసుకుందాం ఫ్రెండ్స్, ఇంచు ఎక్స్ట్రా పెట్టాను, ఇంచు పెట్టుకోవచ్చు, ఇంచు కూడా పెంచుకోవచ్చు. ఫ్రంట్ లూజ్ పెట్టాను కదా అని ఒక ఇంచు పెట్టాను, సరిపోతుందని. ఇప్పుడు నాకు 1/4 ఇంచు ఎక్స్ట్రా వచ్చింది, 1 ఇంచు ఉండాలి ఎక్స్ట్రా, పర్వాలేదు. ఎందుకంటే ఫ్రంట్ పార్ట్ లూజ్ పెట్టాను కదా, 1/2 ఇంచు లూజ్ పెట్టాను కదా, దాని మీద సరిపోతుంది ఫ్రెండ్స్. పెట్టలేదు, ఇటు జేబుకి వచ్చేసి 5 1/2 పెట్టుకోండి ఫ్రెండ్స్. 5 1/2 జేబు అంటే మీ పిల్లల చేతిని బట్టి 5 1/2 కాన్స పెట్టుకోండి ఫ్రెండ్స్. మీ పిల్లల చేతిని బట్టి చిన్నపిల్లలు కనుక సరిపోద్ది 5 1/2. నడుము పట్టి వచ్చేసి 4 వెడల్పు 4 నడుము పట్టి, అంటే ఇలా ఫోల్డ్ చేస్తాం కదా, కుట్టులో పోను పావుదొక్కు 2 వస్తుంది వచ్చేసి. ఇంకా ఫ్రెండ్స్ జేబులు స్టిచ్చింగ్లో జేబులు ఎలా వేసుకోవాలో చూపిస్తాం ఫ్రెండ్స్. బ్యాక్ పార్ట్, ఇది ఫ్రంట్ పార్ట్, ఇది నడుము బెల్ట్. ప్యాంట్ కట్ చేయడం, స్టిచ్చింగ్ చేయడం చాలా ఈజీగా చేసేసుకోవచ్చు. మీరు కుట్టాలనుకున్న పిల్లల పొడవ, నడుము లూజు, తొడలూజు, మోకాలు లూజు, పాదం లూజు తీసుకుని ఆ కొలతలను బట్టి చాలా ఈజీగా కట్ చేసుకొని స్టిచ్చింగ్ చేసుకోవచ్చు. కుట్టలేమని అనుకుంటాం కానీ ట్రై చేస్తే ఎవరిమన్నా కుట్టేయగలుగుతాము. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కొత్త వాళ్ళు అయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. రేపు స్టిచ్చింగ్ వీడియోతో, ప్యాంటు స్టిచ్చింగ్ వీడియోతో కలుద్దాం. బాయ్.